ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ އަޑުން މިގަޑީގަ މިގެނެސްދެނީ ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި. މި ޕްރޮގްރާމާއެކީ މިއަދުވެސް މި ބައްދަލުކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ޕްރޮގްރާމްގަ ތިކުދިންނަށް ބުނެދޭނީ ސާނަވީ ގްރޭޑްތަކުގެ ކުދިންގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. ކުލާހުގަ ތިކުދިންނަށް ފިލާވަޅު ނަންގަވާ ދެއްވާނީ މުދައްރިސް ނާހިދާ މުޙައްމަދު. ދަރިވަރުންނަކީ އަޙްމަދު ފަޒީލު ފަތުޙުﷲ، އައިޝަތު ހަނާން އަދި މުޙައްމަދު އާސިފް ޢަބްދުﷲ އަޒްހަމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. އަހަރުމެންނެކޭ އެއްގޮތަށް މި ޕްރޮގްރާމް އަޑުއަހަމުންދާ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަން. މިއަދުގެ ފިލާވަޅުވެސް މި ޚާއްޞަކޮށްލަނީ އެސްއެސްސީ އިމްތިޙާނަށް ތައްޔާރުވަމުންދާ ގްރޭޑް 9އަކާ އަދި ގްރޭޑް 10ގެ ދަރިވަރުންނަށް. މިއަދުގެ ޕްރޮގްރާމްގައިވެސް މި ބަލާލަނީ ޓެސްޓުގަ އެންމެ ގިނައިން މާކްސް ލިބޭ އެއް ބާވަތަށް. ކުރީ ދުވަހު އަހަރެމެން ވާހަކަ ދެއްކީ ވާހަކަ ލިޔުމާ ބެހޭ ގޮތުން. ވާހަކަ ލިޔުމަށް ވެސް މި ލިބެނީ 25 މާކްސް. ހަމަ އެގޮތަށް 25 މާކްސް އެބަ ލިބޭ މަޒުމޫނަށް ވެސް. ޓެސްޓުގަ އާންމު ގޮތުގަ މި އަންނަނީ ހަތަރު ވައްތަރެއްގެ މަޒުމޫނު. އެވެސް ކުއްޖަކަށް އެނގޭބާ މި ހަތަރު ވައްތަރަކީ ކޮބައިކަން؟ އޮޅުން ފިލުވައިދޭ ލިޔުން އޮވޭ. ދެން އޮންނާނެ ދެކޭ ގޮތް ހާމަކުރާ ލިޔުން ވެސް. ދެން އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމާ ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުން ވެސް އޮވޭ. ވަރަށް ރަނގަޅު. މި ހަތަރު ވައްތަރުގެ މަޒުމޫނު ލިޔަން މި އަންނަނީ. މިއިން ކޮންމެ ވައްތަރަކީ ވެސް ވަރަށް މުހިއްމު ވައްތަރެއް. އެހެންވީމަ ކޮންމެ ވައްތަރެއްގެ މަޒުމޫނެއް ލިޔުނަސް އެ ލިޔާ ވައްތަރަކަށް ކަނޑައެޅިފަ ހުންނަ މަޒުމޫނުގަ ހުންނަންޖެހޭ ޝަރުތުތައް ހަމަކުރުމަށް ވަރަށް ބޮޑަށް ހަނދާންކުރަން ޖެހޭނެ. މިސާލަކަށް ބަލާއިރު، އެންމެ ފުރަތަމަ އަހަރެމެން ބަލާލަމާ ހިނގާ އޮޅުންފިލުވައިދޭ މަޒުމޫނަށް. އެވެސް ކުއްޖަކަށް އޮޅުންފިލުވައިދޭ މަޒުމޫނުގެ ސުރުޚީއެއް ގެންނާނެ ގޮތް ހަނދާން އެބަހުރިތަ؟ މިހާރު އޮޅުންފިލުވައިދޭ މަޒުމޫނެއް ވެއްޖެޔާ އޮންނާނެ މިސާލަކަށް މިވެނި ކަމެއްގެ މުހިއްމުކަން. އެހެން ނޫނީ ކޮންމެސް ކަމެއް ހާސިލް ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް އެކަހަލަ ގޮތަކަށް. އޮޅުންފިލުވައިދޭ މަޒުމޫނުތައް ހުރޭ ކަންތައްތައް ކުރާ ގޮތް އޮޅުންފިލުވައިދީފަ. އަދި ހުރޭ ތާރީޚީ އެކި ހާދިސާތައް އޮޅުންފިލުވައިދީފަ. މީގެ އިތުރުން ހުރޭ ހަމަ ކައްކާ ޕްރޮގްރާމްތައް ވެސް މީ ހަމަ އޮޅުންފިލުވައިދޭ މަޒުމޫނެއް އިނގޭ. އެހެން ނަމަވެސް، މަޒުމޫނުގެ ހުންނަ މައިގަނޑު ކަންތައްތައް ނުހިމެނޭނެ އޭގަ. އެހެން ނަމަވެސް، އޮޅުންފިލުވައިދޭ މަޒުމޫނެއްގެ ވެއްޖެއްޔާ ވަރަށް ތަރުތީބުން ކަންތައްތައް ކިޔާދެމުން ދާން ޖެހޭނެ. އެއީ ތަރުތީބު ގެއްލިއްޖެއްޔާ އޮޅުމެއް އަރާފާނެތާ. އެހެންވީމަ، ހަމަ އޮޅުންފިލުވައިދެމުން ދާންވާނީ އެކަން އޮތްގޮތް ނޫނީ އަހަރެމެން އެދޭ މައުލޫމާތެއް ތަރުތީބުން އެއްވެސް އޮޅުމެއް ނާރާ ގޮތަށް. މިސާލަކަށް މިކަހަލަ ސުރުޚީއެއް އެއްވެސް ކުއްޖަކު ހަނދާނަށް އެބަ އާދޭތަ؟ ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ކަންކުރާނެ ގޮތް. ސުރުޚީއަކީ ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ކަންތައްތައް ކުރާނެ ގޮތް. އެ އޮޅުންފިލުވައިދޭން މި ޖެހެނީ ދޯ؟ އެހެންވީމަ، އަހަރެމެން ފުރަތަމަ ހިނގާބަލަ މި ސުރުޚީއަށް ލިޔެވިދާނެ ކަހަލަ ޕޮއިންޓުތަކެއް ނަގަމާ. އެންމެ ފުރަތަމަ ކޮން ކަމެއް އޮންނާނީ އަހްސަމް؟ ސިއްހަތު ސަލާމަތުން ހުރުމަށްޓަކާ. ސިއްހަތު ސަލާމަތުން ހުރުމަށްޓަކާ ކަސްރަތު ކުރުން. ކަސްރަތު ކުރުން. އެއީ ޕޮއިންޓެއްތަ ރަނގަޅު؟ ލައްބަ މިސް. ދެން؟ ހަށިގަނޑަށް ރަނގަޅު ކާނާ ކެއުން. ހަށިގަނޑަށް ރަނގަޅު ކާނާ ކެއުން. ދެން؟ ގަޑިން ގަޑިއަށް ނިދުން. ގަޑިން ގަޑިއަށް ނިދުން. ދެން؟ ދެން މިސާލަކަށް، ސިއްހަތޭ ބުނާއިރު ހަމައެކަނި ޖިސްމާނީ ގޮތުން ނުބަލާ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ބެލުން. ނަފްސާނީ ދުޅަހެޔޮކަމަށް ވެސް ބެލިދާނެ. އޭގެ ތެރޭގަ އަންނާނެ މިސާލަކަށް ކޮންކަހަލަ ކަންތައްތަކެއް ހަނާނު؟ ހާސްކަމާ ނުތަނަވަސްކަމުން އަރައިގަތުމަށްޓަކާ، މިސާލަކަށް އެމީހަކު ކުރަން ބޭނުންވާ ކަމެއް ކުރުން. އުފަލުން ހުންނަން ކުރަންޖެހޭ ކަންތައްތައް ކުރުން ދޯ؟ ކަސްރަތު ކުރުން ކިޔާފި، ރަނގަޅު ކާނާ ކެއުން ކިޔާފި، ދެން ގަޑިން ގަޑިއަށް ނިދުން ކިޔާފި، ދެން ނަފްސާނީ ދުޅަހެޔޮކަން އިތުރު ކުރުން ކިޔާފި. އަހަރެމެންނަކީ ސްކޫލް ކުދިން ކަމަށް ވާތީވެ، ސްކޫލް ކުދިން ފެންވަރުން ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކެއް ކިޔާބަލަ. ސާފު ތާހިރުކަމަށް އިސްކަން ދެވޭ. ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ކޮންމެ ކުއްޖަކަށް ވެސް ސާފު ތާހިރުކަމުގެ މުހިއްމުކަން އެންމެ ފުރަތަމަ ގުޅުވާލެވޭނެ ސިއްހަތަށް. ތިކުދިންނަށް އެނގޭނެ ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް ސާފު ތާހިރު ވުމަށްޓަކާ އެއީ ސިއްހަތަށް ލިބޭ ވަރަށް ބޮޑު ފައިދާއެއްކަން ސާފު ތާހިރުކަން އެއީ. އެހެންވީމަ ސާފު ތާހިރުކަން މި މައުޟޫގަ. އެހެންވީމަ ސާފު ތާހިރުކަން މި ސުރުޚީގަ އަހަރުމެންނަށް މި ޚާއްޞަ ވަނީ. އެހެންވީމަ ހިނގާ އަހަރުމެން ތަރުތީބު ކޮށްލަމާ. މި ސުރުޚީގެ ދަށުން ވެސް ނެގޭ ވަރަށް ގިނަ ނުކުތާތައް ހުންނާނެ. އެކަމަކު ނުކުތާތައް ހަމަ ހިތަށް އަންނަ ކޮންމެ ނުކުތާއެއް ނޯޓު ކޮށްލާނެ ފުރަތަމަ. ފުރަތަމަ ކުރަން ޖެހެނީ ކީ؟ ނޯޓް ކޮށްލާނީ ހުރިހާ ނުކުތާތައް. ހުރިހާ ނުކުތާތައް. އެވަގުތު ހަމަ ހިތަށް އެ އަންނަ އެ މައުޟޫއާ ބެހޭ ގޮތުން ހިތަށް އަންނަ ހުރިހާ ނުކުތާތަކެއް ނޯޓު ކޮށްލާނީ. ނޯޓު ކޮށްލާ ނިމިފަ ދެން ކުރަން ޖެހޭ ކަމަކީ ކޮބާ؟ ޕޮއިންޓްތަކުގަ ދައްކާނެ ވާހަކަތައް. ހުރިހާ ނުކުތާތައް ބޭނުން ކުރާނެތަ އަހަރުމެންގެ؟ އަޅުގަނޑަށް ހީވަނީ އެންމެ ރަނގަޅު ނުކުތާތައް ފާހަގަކޮށްފަ، ދެން އެއަށްފަހުގަ ފާޒިލް އެ ބުނިހެން މި އެއިން ކޮންމެ އެއްޗެއްގަ ދައްކާ ވާހަކައެއް. ވަރަށް ރަނގަޅު. އެއީ ހަމަ ކަން ކުރަން ޖެހޭނެ ގޮތް. އަހަރުމެން ފުރަތަމަ ނުކުތާ ނޯޓު ކުރިއިރަކު މިއޭ އެއްވަނަ ނުކުތާއަކީ މި ނުކުތާއޭ އަންނާނީ އެހެން އަހަރުމެން ނުނިންމާ. ފުރަތަމަ އަހަރުމެން ކުރި ކަމަކީ ނުކުތާތަކެއް ހަމަ ހިތަށް އަންނަމުން ދިޔަ އެއް ނުކުތާ އައުމަށްފަހު ދެން އަނެއް ނުކުތާ ވެސް އޮޓޮމެޓިކުން އަންނާނެ ވިސްނަން ފެށީމަ. އެހެންވީމަ ހިތަށް އެވަގުތަކު ނަގައިގަނެވޭ ހުރިހާ ނުކުތާތަކެއް މި ލިސްޓު ކޮށްލީ. އަދި އޭރަކު އަހަރުމެން ނުޖަހަން ނަންބަރުތަކެއް. ދެން ޖަހާނީ އަހަރުމެންގެ މަޒުމޫނުގަ ބޭނުން ކުރަންޖެހޭ ތަރުތީބުން ނަންބަރުތަކެއް. ތިކުދިންނަށް އެނގޭނެ އެސްއެސްސީ އިމްތިހާނުގަ މިކަހަލަ ދިގު ލިޔުމެއްގެ ދިގުމިނަކީ ކޮބައިކަން. ހަނދާން ހުރިތޯ ބަލާލަން މިސް ބޭނުން. އަޅެ އެއްކުއްޖަކު ބުނެލަބަލަ. 35 ފޮޅުވަތާ 45 ފޮޅުވަތުގެ ދެމެދު. ވަރަށް ރަނގަޅު. އެއީ ކުރީދުވަހު އަހަރުމެން ވާހަކައިގެ ވާހަކަ ދެއްކިއިރުގަ ވެސް ހަމަ އެގޮތަށް ދިގު ލިޔުމެއްވީމަ ހުންނަން ޖެހޭނެ މިންގަނޑެއް އަހަރުމެން އެދުވަހު ވެސް ކިޔިން. އެހެންވީމަ މި ހަނދާން ހުރިތޯ ބަލާލީ. ދިގު ލިޔުން މި އަންނަނީ 35 ފޮޅުވަތާ 45 ފޮޅުވަތާ ދެމެދު. ދިގު ލިޔުމުގަ މި ލިޔަން ޖެހެނީ މަޒުމޫނު ނުވަތަ ވާހަކައެއް. މަޒުމޫނުގަ މި އަންނަނީ ހަތަރު ވައްތަރެއްގެ މަޒުމޫނު އާންމު ގޮތެއްގަ. ދެން ވާހަކައިގަ މި އަންނަނީ ދެ ވައްތަރެއް. އެއީ ހާލަތާ ފެށުމާ ދޭތި ކޮންމެސް އެކައްޗެއް އަހަރުމެން ނިންމަން ޖެހެނީ. އެހެންވީމަ، މަޒުމޫނެއް ލިޔާއިރު، ވާހަކައެއް ލިޔުނު އިރުގަ އަހަރުމެން ކަންތައް ކުރި ގޮތާ ވަރަށް ތަފާތުކޮށް ކަންތައް ކުރަން މި ޖެހެނީ މަޒުމޫނު ލިޔާއިރު. މި ތަފާތު އެންމެ ބޮޑަށް ފާހަގަ ކުރެވޭ ކަންތައްތައް ކިޔާލަދީބަލަ ތިކުދިން ހަނދާން ހުރިއްޔާ މިސްއަށް. މަޒުމޫނެއްގެ ވެއްޖިއްޔާ އޮންނާނީ ބޮޑަށް ކިޔާދިނުމުގެ ބައި، އޮޅުންފިލުވާދިނުމުގެ ބައި. އެކަމަކު ވާހަކައެއްގެ ވެއްޖިއްޔާ ސިފަކުރުމުގެ ބައި ބޮޑަށް އޮންނާނީ. އެ ގެންނަ ހާދިސާއަކާ ގުޅޭ ގޮތުން ދޯ؟ ލައްބަ މިސް. ދެން އޭރުގަ އަހަރެމެންނަށް ލިޔެވިދާނެ ތިން ފޮޅުވަތުން ވެސް ދެ ފޮޅުވަތުން ވެސް ވާހަކައެއްގަ ޕެރެގްރާފް. އެކަމަކު މަޒުމޫނުގަ ޕެރެގްރާފް ކުރެވިފަ މި ހުންނަނީ ވާހަކަޔާ ތަފާތުކޮށް. މަޒުމޫނުގަ ހުންނަނީ ހަމަ ވަކި ސެޓު މިންގަނޑު ތަކަކަށް ޕެރެގްރާފްތައް ނިންމަން ޖެހޭނީ. އެހެންވީމަ، އަހަރުމެން މަޒުމޫނެއްގަ މި ބަލަނީ މައިގަނޑުގަ ކިތައް ޕެރެގްރާފް ގެނެވޭތޯ؟ ހަތަރު ޕެރެގްރާފް. ހަތަރު ޕެރެގްރާފް. މިއަދު އަހަރުމެން މި ވާހަކަ ދައްކަނީ އޮޅުންފިލުވައިދޭ މަޒުމޫނަށް. އޮޅުންފިލުވައިދޭ މަޒުމޫނަށް ވާހަކަ ދައްކާއިރުގަ އެއްކަލަ ކުރީގަ މި ކީ ނުކުތާތަކުގެ ތެރެއިން އަހަރުމެން މަޒުމޫނަށް އެންމެ އެކަށީގެންވާ ރަނގަޅު ނުކުތާތަކެއް ނަގަންވީ. އެހެންވީމަ އެއްވަނަ ނުކުތާއަކަށް ކޮން ނުކުތާއެއްތޯ، ދެވަނަ ނުކުތާއަކަށް ކޮން ނުކުތާއެއްތޯ، ތިންވަނަ ނުކުތާއަށް ކޮން ނުކުތާއެއްތޯ، ހަތަރުވަނަ ނުކުތާއަށް ކޮން ނުކުތާއެއްތޯ. މި ހަތަރު ނުކުތާ، މީ ހަތަރު ޕެރެގްރާފް. ދެން އަހަރުމެން މީގެ އިތުރުން ނަގާ ނުކުތާތައް އަބަދުވެސް ބަލާނީ މި ނެގި ހަތަރު ނުކުތާގެ ތެރެއިން ކޮން ނުކުތާޔަކާތޯ ގުޅުވާލެވޭނީ. އެހެން ގުޅުވެން ހުރި ނުކުތާތައް ގުޅުވާލާނީ އެޔާ އެންމެ ބޮޑަށް ގާތްކަން ހުރި ވާހަކަޔަކަށް. އެހެންވީމަ، މައިގަނޑުގަ މި އަންނަ ހަތަރު ޕެރެގްރާފަށް މި ނެގި ހަތަރު ނުކުތާ މި ބިނާ ކުރަން ޖެހެނީ މަޒުމޫނުގެ. ދެން މި އޮންނަނީ މަޒުމޫނެއްގެ ފެށުން. މަޒުމޫނުގެ ފެށުމުގަ މި އޮންނަނީ ގާތްގަނޑަކަށް ކިތައް ފޮޅުވަތް؟ ފަސް ފޮޅުވަތާ ހަ ފޮޅުވަތާ. ފަސް ފޮޅުވަތާ ހަ ފޮޅުވަތާ ދެމެދު. އެހެންވެ ފަހަކާ ހަތަކާ އެ ދެމެދުގައޭ ހުންނަންވާނީ. މިއަދު ދެން ބަލާލާނަން މަޒުމޫނުގަ ދަރިވަރުންނަށް ވަރަށް ބޮޑަށް އުނދަގޫ ކަމަށް ފާހަގަކުރެވޭ ބައެއް ކަހަލަ ކަންތައްތައް ހުރޭ. ފަށާ ޕެރެގްރާފްގަ ގެންނަ ޖުމްލަތަކާ މައިގަނޑުގަ މި ގެންނަ ޖުމްލަތައް އަތުރާލާ ތަރުތީބު ކުރާނެ ގޮތް، އަދި ނިންމާ ޕެރެގްރާފްގަ އެ ގެންނަ ޖުމްލަތައް ގެންނާނެ ގޮތާ، އަދަބީ ގޮތުން ރީތި އެއްޗަކަށް ހެދުމަށްޓަކާ މަޒުމޫނުގަ ބޭނުންކުރެވިދާނެ ބަސްކޮށާރާ ޖުމްލަތައް ގުޅުމަށް ބޭނުންކުރާ ބައެއް އަކުރާ، ލަފުޒާ، ބަސްކޯޅިތައް ގެނެވިދާނެ ބައެއް ގޮތްތަކަށް އަހަރެމެން މިއަދު ބަލާލަން ވާނެ. އޭރަށްތާ ރަނގަޅު މަޒުމޫނެއް ލިޔެވިގެން ދާނީ. އެހެންވީމަ، ފެށުމެއް ގެންނައިރު ގެންނާނެ ޖުމްލަތަކާ ތަރުތީބު މިސް ވިދާޅުވެދެއްވަފާނަންތޯ؟ ފެށުމެއް ގެންނައިރު ކޮންމެ ބާވަތެއްގެ މަޒުމޫނުގަ ވެސް ޖުމްލަތައް ވާންވާނީ ވަރަށް ޝައުގުވެރި ކުރުވާ ކަހަލަ ޖުމްލަތަކަކަށް. އެއީ ކިޔާ މީހުންގެ ސަމާލުކަން އަތުލުމަށްޓަކާ، މީގެއިތުރުން ސުރުޚީއާ ގުޅޭގޮތުން ކޮންމެސް ވާހަކަކޮޅެއް ދައްކާފަ، ސުރުޚީއަށް އަމާޒުހިފޭ ގޮތަށް ގެންނަ ޖުމްލަތަކަކުން އެ ފެށުން ތަރުތީބު ކުރަން ވާނީ. އޭރުން މަޒުމޫނުގެ އަމާޒު ކިޔާ މީހުންނަށް އަންގައިދެވޭނީ، އަދި އަޑުއަހާ މީހުންނަށް ނޫނީ ކިޔާ މީހުންނަށް ޝައުގުވެރިކަމާއެކީ އެ ކިޔާލާ އަޑުއަހާލެވޭނީ. ދެން މަޑުމަޑުން މައިގަނޑުގެ ތެރެއަށް މީހުން ވެއްދުމަށް ފަސޭހަވާނީ މައިގަނޑު ޖުމްލަތައް. އެގޮތުން އަހަރެމެން ފެށުމުގަ ތިން ކަމަކަށް އެބަ ވިސްނާލަން ޖެހޭ. ފެށުމެއްގަ މި އޮންނަނީ ތިން ކަމެއް ސަމާލުކަން ދޭންޖެހޭ. އެއްކަމަކީ ހޫކު ޖުމްލަ ގެނައުން. ހޫކު ޖުމްލައަކީ ކޮބާ؟ އެއީ ކިޔާ މީހާ ޝައުގުވެރިކަން ހޯދުމަށް އޮންނަ ޖުމްލަ. މައުޟޫޢާ ގުޅޭގޮތުން ކިޔާ މީހާގެ ޝައުގުވެރިކަން ހޯދުމަށް ބޭނުންކުރާ ޖުމްލަ. މިސާލަކަށް މިއަދު އަހަރެމެން މި ވާހަކަ ދައްކަނީ ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަކަށް. އެއާ ގުޅޭގޮތުން ހޫކު ޖުމްލައެއް ގެންނަންޏާ ޝައުގުވެރި ޖުމްލައެއް ނޫނީ މީގެ ކުރިން ވެސް އަހަރެމެން އަޑުއަހާފައި ޖުމްލައެއް ގެނެވިދާނެ. އެގޮތަށް ބަލާއިރު ކޮން ކަހަލަ ޖުމްލައެއްބާ ގެންނާނީ؟ ފުރިހަމަ ސިއްހަތާ އާފިޔަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމްގެ ދަރިއަށް ދެއްވާފައިވާ އެންމެ މަތިވެރި ނިޢުމަތްތަކުގެ ތެރެއިން ނިޢުމަތެކެވެ. ވަރަށް ރަނގަޅު. ހަމަ އެގޮތަށް އަހަރެމެންނަށް ފެށިދާނެ، ހޫކު ޖުމްލައެއް ގެނެވިދާނެ. މިސާލަކަށް އަހަރެމެން ވަރަށް އާންމުކޮށް އަޑުއަހާ ޖުމްލައެއް. ސިއްހަތު ސަލާމަތުން ހުރުމަކީ ހާސް ނިޢުމަތެއް. ވަރަށް ބޮޑު ވާހަކައެއް އެބުނީ ދޯ. މީ އަހަރެމެން ޒަމާނުއްސުރެ ފެށިގެން ވެސް އަޑުއަހަމުން އަންނަ ވަރަށް ބޮޑަށް އަހަރެމެންގެ ތެރޭގަ އާންމުވެފައިވާ ޖުމްލައެއް. އެހެންވީމަ، މިކަހަލަ ޖުމްލަޔަކީ ވަރަށް ބޮޑަށް މަޒުމޫނު ފުޅާކޮށްދޭ، ރީތިކޮށްދޭ، އަދި ކިޔާ މީހާ ކިޔާ ހިތްކުރުވާ އެއްޗެއް. އެހެންވީމަ، މިކަހަލަ ޖުމްލަޔަކީ މަޒުމޫނުގެ ފެށުމުގަ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާ އެއްޗެއް. އެއީ ހޫކު ޖުމްލަ ރަނގަޅުވެއްޖެއްޔާ، މަޒުމޫނުގެ ފެށުން ވަރަށް ބޮޑުތަން ރަނގަޅުވެގެންދާނެ. ދެން ދެވަނަ ކަމަކަށް މި އޮންނަނީ ފަސް މަންޒަރު. އެހެން ގޮތަކަށް ބުނަންޏާ، އެކަލަ ބެކްގްރައުންޑް އިންފޮމޭޝަންގަ ގެންނަ ވާހަކަކޮޅެއް. ބެކްގްރައުންޑް އިންފޮމޭޝަނޭ މިކިޔާ ބައި އަންނާނީ މައިގަނޑުގަ ދައްކާ ވާހަކަތަކާ ގުޅޭ ގޮތަށް. އެހެން ނަމަވެސް، މައިގަނޑުގަ ދައްކާ ވާހަކަތަކެއް ނޫން، ސުރުޚީއަށް ފަސް މަންޒަރެއްގެ ގޮތުގަ އަންނަ ވާހަކަކޮޅެއް. އެއީ ވަރަށް ކުރުކޮށް އަންނަ ފަސް މަންޒަރުގެ ވާހަކަ އަންނަންވާނީ ކުރުކޮށް، އެހާ ދިގުކޮށްގެން ނުވާނެ އަހަރެމެން ލިޔާ ފޮޅުވަތުގެ އަދަދަށް ބަލާއިރު. އެހެންވީމަ، ދެ ޖުމްލައެއް ތިން ޖުމްލައެއް ގެނަޔަސް އޯކޭ ފަސް މަންޒަރުގަ. އޭގަ ބުނެދެންވާނެ ސިއްހަތު ސަލާމަތުން ހުރުމާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް. ދެން އޮންނާނީ ފެށުމުގަ އަންނަ އެންމެ ފަހު ޖުމްލަ. އެއީ ތީސިސް ޖުމްލަ. ބައެއް މީހުން ކިޔާ ތީސިސް ބަޔާނޭ ވެސް. އެހެންވީމަ، ފަހު ޖުމްލަ މި ބިނާވަނީ ކޮން ގޮތަކަށް؟ ތިކުދިންނަށް މިހާރު އެނގޭނެ ފަހު ޖުމްލަ ބިނާވާ ގޮތް. ފަހު ޖުމްލަ މި ނެގިފަ މި އޮންނަނީ މައުޟޫޢިން. މައުޟޫޢިން ހަމަ ސީދާ އެ ސުރުޚީން މި ނެގެނީ. ސުރުޚީއެއް ލިޔެފަ އޮންނަންޖެހޭ. މިސާލަކަށް ގުޅުވާ އަކުރެއް އެ ދޭތެރެއަށް ކައިރިކޮށްލާ. އެހެންކަމުން. ވީމާ، ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ކަންތައްތައް ކުރާނެ ގޮތް އަޅުގަނޑު އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އެހެންވީމަ، ފެށުމެއްގަ މި ތިން ކަންތައް، ހޫކު ޖުމްލަ، ދެން ފަސް މަންޒަރު، ދެން ތީސިސް ޖުމްލަ ރަނގަޅަށް ގެނެވިފަ އޮންނަންވާނެ. އެހެންވީމަ، މާކު ކުރަމުން ދާއިރުގަ ތިކުދިންނަށް މާކު ކުރަން އިންނަ މީހާ ޖަހާލާނެ ދެ ފާހަގަ. ދެ ފާހަގަ ޖެހީމަ އޭގެ މާނައަކީ ވަރަށް ރަނގަޅޭ. ހެޔޮ ދެ ފާހަގަ ޖަހާނެ. ޖެހީމަ މިތިން ބައި ރަނގަޅަށް ފުރިހަމަޔަށް ވަރަށް ކިޔާހިތްވާ ގޮތަށް ގެނެފަ އޮތިއްޔާ އެއީ މަޒުމޫނުގެ ފެށުން ވަރަށް ރަނގަޅުވި ކަމަށް ނިންމަނީ. މީގެތުން މައިގަނޑު ޕެރެގްރާފްތަކުގަ ޖުމްލަތައް ގެންނަ ތަރުތީބެއް ވެސް އޮވޭ. އެންމެ ބާރުގަދަ ބަޔަކީ މައިގަނޑު ބައިކަމަށް ވާތީ ހުރިހާ ކުދިން ވެސް ވިސްނަންވާނެ ވީހާވެސް ރަނގަޅަކަށް މައިގަނޑުގެ ޖުމްލަތައް ގެންނަން. މިގޮތަށް ޖުމްލަތައް ގެންނައިރު ހަނދާން ބަހައްޓަންވީ ކަންތައްތަކެއް ހުރޭ. އޭގެ ތެރޭގަ ޕެރެގްރާފްގެ މައިގަނޑު ޖުމްލަ. ޕެރެގްރާފެއް ޑިވެލޮޕް ކުރާއިރު، ޕެރެގްރާފެއް ބިނާ ކުރާއިރު، ޕެރެގްރާފްގަ ދައްކާ ވާހަކަތައް ހުންނަންވާނީ އެއްކަމެއް އަނެއްކަމަކާ ގުޅިފަ. މިސާލަކަށް ބުނާނަމަ، އަހަރެމެން މިއަދު މި ވާހަކަ ދައްކާ މައުޟޫގަ މައިގަނޑު ޕެރެގްރާފެއްގަ މި ނަގަނީ، އެއް ޕެރެގްރާފްގަ މި ނަގަނީ ރަނގަޅު ކާނާ ކެއުން. ރަނގަޅު ކާނާ ކެއުމަށް އަހަރެމެން ޕެރެގްރާފް ބިނާ ކުރާ ކަމުގަ ވާނަމަ، ދެން އެއާ ގުޅުވަން ޖެހޭނެ ފަހަތުން އަންނަ ޖުމްލަތައް. އެ ޖުމްލަތަކީ ތަފްސީލް ކުރާ ޖުމްލަ. ދެން އެއް ޖުމްލަ ވެދާނެ ތަފްސީލީ ޖުމްލަތައް ނޫނީ ޖުމްލަ ތަކަކަށް ވެސް ވެދާނެ. ދެން އޮންނަން ވާނެ އެޔަށް ހެކި ދައްކާފަ. ދެން އިތުރަށް އޭތި ބަޔާންކޮށްދޭ ގޮތް ހުންނަން ވާނެ، އެކަން އޮޅުންފިލުވައިދިނުމުގެ ގޮތް ހުންނަން ވާނެ. އެހެންވީމަ، އެފަދަ ޖުމްލަތަކެއް ރަނގަޅަށް ޕެރެގްރާފްގަ ފަށާ އިރުގަ މައިގަނޑު ބިނާކުރާ ޖުމްލައެއް އޮތިއްޔާ މަޒުމޫނު ވަރަށް ރީތިވާނެ. މިސް، އެފަދަ ޖުމްލައެއްގެ މިސާލެއް ވިދާޅުވެ ދެވިދާނެތޯ؟ ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ފައިދާހުރި ރަނގަޅު ކާނާ ކާން ޖެހެޔޭ. އެއީ އެ މައިގަނޑު ޕެރެގްރާފް ބިނާކުރި ޖުމްލަ. މައިގަނޑު ޕެރެގްރާފްގެ ދިގުމިނަކީ ތިކުދިން ލިޔާ މަޒުމޫނުތަކުގަ މި އެސްއެސްސީ އިމްތިހާނު ހަދާ ދަރިވަރުން ލިޔާ މަޒުމޫނުތަކުގަ މައިގަނޑު ޕެރެގްރާފެއްގެ ދިގުމިނަކީ ގާތްގަނޑަކަށް ހަ ފޮޅުވަތް ނޫނީ ހަތް ފޮޅުވަތް. އެހެންވީމަ އެޔަށް ފެތެންވާނެ ހަތަރު ޕެރެގްރާފެއް މި ލިޔަނީ. އެޔަށް ފައްތަންވާނެ ވަރަށް ރީތިކޮށް މި. ދެން އެއަށްފަހުގަ މި ގެންނަނީ ބާރުދޭ ޖުމްލަތަކެއް. އޭގެ ތެރޭގަ މި ހުންނަނީ ކުރިން ބުނިހެން ހެއްކާ މިސާލު ޖުމްލަތައް ނޫނީ ތަފްސީލީ ޖުމްލަތައް ވެސް. ބައެއްފަހަރު ވާހަކަ ގެންނަ ގޮތުން ހެކީގެ ގޮތުގަ ދެ ޖުމްލަ ވެސް އޮވެދާނެ. މިސާލުގެ ގޮތުގަ ވެސް އެއް ޖުމްލައަށްވުރެ ގިނަ ޖުމްލަ ގެނެވިދާނެ. ތަފްސީލީ ޖުމްލަ ވެސް އެއް ޖުމްލައަށްވުރެ ގިނަ ޖުމްލަ ގެނެވިދާނެ. އެހެންނަމަވެސް ޖުމްލާގެ މަދުމިނާ ގިނަމިން މި ބިނާވަނީ އެ ހާލަތެއްގަ ދައްކަން ޖެހޭ ވާހަކަތަކުގެ މައްޗަށް. އަބަދުވެސް ތިކުދިން ހަނދާންކުރަން ޖެހޭ ކަމަކީ އެއީ. މިސް، އެގޮތަށް އޮންނަ ޕެރެގްރާފެއްގެ ދެތިން ޖުމްލައެއް ވިދާޅުދެވިދާނެތޯ؟ ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ފައިދާހުރި ރަނގަޅު ކާނާ ކާން ޖެހެޔޭ. ފައިދާހުރި ކާނާގެ ތެރޭގަ ހިމެނޭ ޕްރޮޓީންސާ މިނަރަލްސް ހިމެނޭ ކާނާ ކޮންމެ ދުވަހެއްގެ ކެއުމުގައިވެސް ކެއުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. މިގޮތުން މޭވާޔާ ތަރުކާރީގެ ބާވަތްތަކުން ހަށިގަނޑަށް ލިބޭ ފައިދާ ނުހަނު ބޮޑޭ. ހަށިގަނޑު ނުރައްކާތެރި ބަލިތަކުން ރައްކާތެރިކޮށް ސަލާމަތްކޮށްދެނީ މިފަދަ ކާނާގެ ބާވަތްތަކުންނޭ. މިގޮތަށް ގޮސް އަހަރުމެންނަށް ޖުމްލަތައް ގެނެވިދާނެ. ދެން ޖުމްލަ މިގޮތަށް ގޮސް ފުރިހަމަ ކޮށްފަ އެންމެ ފަހުގެ ޖުމްލައަކަށް އަހަރުމެން ގެންނަނީ ޕެރެގްރާފް ނިންމާ ޖުމްލަ. އެ ޖުމްލައަށް މަޒުމޫނުގަ މިކިޔަނީ ޕެރެގްރާފް ވަށާ ޖައްސާ ޖުމްލައެއް. މީ މުޅި ޕެރެގްރާފްތައް ނިންމިކަން އަންގައިދޭ ޖުމްލަ. އެހެންވީމަ އެ ޖުމްލަ ގިނަ ފަހަރަށް ނިންމާފަ ހުންނާނީ ޕެރެގްރާފްގަ ދެއްކި ވާހަކައިން މައިގަނޑު ސުރުޚީއަށް ބާރު ލިބޭ ގޮތަށް. އެފަދަ ޖުމްލައެއްގެ މިސާލެއް މިސް ވިދާޅުވެދެއްވަފާނަންތޯ؟ ރަނގަޅު. އެހެން ކަމުން ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ހަށިގަނޑަށް ފައިދާހުރި ރަނގަޅު ކާނާ ކެއުމަކީ ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެކޭ. މުޅި ޕެރެގްރާފް ވަށާ މި ޖައްސާލީ، ޖައްސާލިއިރުގަ ޕެރެގްރާފްގެ އެންމެ ފަހު ޖުމްލާގަ އަހަރެމެން މި ބުނީ ޕެރެގްރާފް މައިގަނޑު ބިނާކުރި ޕޮއިންޓަށް ބާރުދީ ބުނާ ވާހަކައެއް. މިގޮތަށް ކޮންމެ ޕެރެގްރާފެއް ވެސް އެކުލަވާލެވިއްޖެއްޔާ، ދެން ކޮންމެ ކުއްޖެއްގެ މަޒުމޫނު ވެސް ކާމިޔާބު މަޒުމޫނަކަށް ވާނެ. އަދި މި ރަނގަޅު މާކްސް ލިބިގެންދާ މަޒުމޫނަކަށް ވާނެ. ދެން މި ބަލާލަނީ މުޅި މަޒުމޫނުގެ ނިންމުމަށް. މުޅި މަޒުމޫނު ނިންމިކަން އަންގައިދެނީ ނިންމާ ޕެރެގްރާފުން. އެހެންމަ ކޮންމެ ބާވަތެއްގެ މަޒުމޫނެއް ލިޔާއިރު ވެސް ވިސްނަންވާނެ ދެއްކި ހުރިހާ ވާހަކައެއްގެ ކުރު ޚުލާސާއެއް ގެންނަން. އެއަށްފަހު ހިތްވަރު ލިބޭ ކަހަލަ ބަސްކޮޅެއް ނޫނީ އިލްތިމާސެއް ނުވަތަ ނަސޭހަތެއް ނުވަތަ ހަރުދަނާ ބުނުމަކުން ވެސް ނިންމާލާ ޖުމްލަ ގެނެވިދާނެ. އެއީ އޮޅުންފިލުވައިދޭ މަޒުމޫނެއްގަ އެކި މަޒުމޫނަށް ހުންނާނީ އެކި ކަހަލަ ޝަރުތުތައް. އޮޅުންފިލުވައިދޭ މަޒުމޫނެއްގަ މި ބުނެވިދިޔަ ކަހަލަ ވާހަކަތައް ހުންނާނެ. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް މަޒުމޫނެއްގެ ފެށުމާ، މަޒުމޫނެއްގެ މައިގަނޑާ، މަޒުމޫނެއްގެ ނިންމުން ގެންނާނެ ގޮތް މިހާރު އެއްވެސް އޮޅުމެއް ނެތި ސާފުވެއްޖެ ކަމަށް މިސް މި އުއްމީދު ކުރަނީ. މީގެ އިތުރުން ހުރޭ މަޒުމޫނު ފުރިހަމަ ކޮށްދޭ ކަންތައްތަކެއް. ތިކުދިންނަށް ހުންނާނީ ވަރަށް ކުރީއްސުރެ ފެށިގެން ވެސް ހަމަ މި ބައިތަކުގެ ވާހަކަ ދެއްކިފަ. އެހެންވެ މިހާރު މިސް ބޭނުންވަނީ ތިޔައިން ކޮންމެސް ކުއްޖަކު ލައްވާ މަޒުމޫނެއް ފުރިހަމަކުރުމަށްޓަކާ ބޭނުންކުރާ ބައެއް އަކުރުތަކަށް ބަލާލަން. އެހެންވީމަ ތިކުދިން މުދައްރިސަށް މިހާރު ކިޔާލަދޭންވީ މަޒުމޫނެއް ލިޔާއިރުގަ ބޭނުންކުރެވޭ ބައެއް އަކުރުތައް. ގުޅުވާ އަކުރު ބޭނުން ކުރެވިދާނެ. ވަރަށް ރަނގަޅު. ދެން؟ ދެން ގުޅުން ދޭހަކޮށްދޭ އަކުރުތައް. ގުޅުން ދޭހަކޮށްދޭ އަކުރުތައް ބޭނުން ކުރެވިދާނެ. މިސާލަކަށް އެ ކޮން ކަހަލަ އަކުރުތަކެއް؟ ގެ، ދެކެ، ކުރެ، ކުރެން، އިން، އަށް، ޓަކާ ކަހަލަ އަކުރުތައް. ވަރަށް ރަނގަޅު. ގުޅުވާ އަކުރަކީ ކޮބާ؟ މި ގުޅުވާ އަކުރަކީ މި އެއް ޖުމްލަ އަނެއް ޖުމްލައާ ގުޅުވާދޭ ބަސްތައް. އެގޮތަށް ބޭނުންކުރާ އަކުރުތަކަކީ ކޮބާ؟ މިސާލަކަށް ނަމަ، ނަމަވެސް، ނޫނީ، ނުވަތަ އެކަހަލަ އަކުރުތައް. ދެން އަދި އޮވޭ މީގެ އިތުރުން ފުރިހަމަކޮށްދޭ އަކުރުތަކެއް. އެކަހަލަ އަކުރުތަކަކީ ކޮބާ؟ އެކަހަލަ އަކުރުތަކުގެ ތެރޭގަ ހިމެނޭނެ އެވެ، މެ، މާ، ފަދަ، ދެން ކަހަލަ ވެސް ހިމެނޭނެ އެކަހަލަ އަކުރުތައް. އަދި އިތުރު ކޮށްލަދޭނަން މިސް. ބައެއް އަކުރުތައް ހުރޭ ތަނާ ޒަމާނުގެ އަކުރު. މިސާލަކަށް ސުރެން، ދާންދެން، އެހެން ބުނީމަ އެ އަކުރުތައް ވެސް ވާނެ މަޒުމޫނު އިތުރަށް ފުރިހަމަކޮށްދޭ އެއްޗަކަށް. ދެން ހުރޭ ސުވާލުގެ އަކުރު. ސުވާލުގެ އަކުރަކީ ކޮބާ ހަނާނު؟ މިހާރު ހަބަރު ލިޔާއިރު ވެސް އޮވޭނުތޯ ފަސް ކާފު. އެކަހަލަ ގޮތަކަށް މިސާލަކަށް ކާކު، ކިހިނެއް، ކޮންތާކު، އެކަހަލަ ބަސްތައް. ރަނގަޅު. އަދި ހުރޭ އަހަރުމެން ސުވާލާ ޖަވާބު ވެސް އޮންނާނެތާ؟ ޖަވާބުގެ އަކުރުތަކެއް ވެސް. އައުޒަމް، އެކަހަލަ އަކުރުތަކުގެ ތެރޭގަ ހިމެނެނީ ކޮންކޮން އަކުރުތަކެއް؟ ނޫނޭ، ނޫން، ހޫން، އާނ ކަހަލަ އަކުރުތައް. ވަރަށް ރަނގަޅު. މި ކޮންމެ އަކުރަކީ އެކަނިން އޮންނައިރުގަ އެހާ ފުރިހަމަ ކޮށްދޭ އެއްޗެއް ނޫން. އެހެންނަމަވެސް އަހަރުމެން ލިޔަމުންދާ މަޒުމޫނުގަ، މަޒުމޫނަށް ގުޅުވައިފިއްޔާ މި އަކުރުތައް ބާރު ވަރަށް ގަދަ. އަދި މީގެ އިތުރުން ހުރޭ ބައެއް ބަސްކޯޅި، ބައެއް ލަފުޒުތައް ހަމަ މަޒުމޫނުގެ މުޅި އެމުނި އެކުލެވުން ރީތިކޮށްދޭ. އޭގެ ތެރޭގަ ހިމެނޭ ބައެއް ކަހަލަ ލަފުޒުތައް ހަނދާނަށް ގެނެބަލަ. އެހެންކަމުން، އެހެނެއްކަމަކު، އެކަހަލަ. މަޒުމޫނުގަ ވަރަށް ގިނައިން ބޭނުން ކުރާނެ ދޯ؟ އެހެންކަމުން، އެހެނެއްކަމަކު. އެހެންކަމުން ބޭނުން ކުރާ ގޮތާ އަދި އެހެނެއްކަމަކު ބޭނުން ކުރާ ގޮތާ ވަރަށް ތަފާތުވާނެ. ލައްބަ މިސް. ލައްބަ މިސް. ދެން؟ ދެން ބޭނުންކޮށް އުޅޭ މިގޮތުން އެގޮތުން. އެއީ އެއްކަލަ ކަމެއްގެ ވާހަކަ ދައްކާއިރުގަ އިތުރަށް ތަފްސީލު ކޮށްދިނުމުގެ ގޮތުން ދޯ؟ ލައްބަ. ދެން؟ ދެން ބޭނުން ކުރޭ އަދި ކިއެއްތަ، އަދި ކީއްތޯ؟ އެއްކަލަ ކުރިން ދެއްކި ވާހަކަޔަށް އިތުރު ބާރެއް ދިނުމުގެ ގޮތުން. އަދި ކިއެއްތަ؟ ބޮޑުތަކުރުފާނަކީ މިވަނި ކަހަލަ މީހެކޭ. އެކަ ބޮޑުތަކުރުފާނާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން ގޮސް ޖޯޝުގަ ހަމަ ލިޔަމުން ލިޔަމުން ގޮއްސަ އަދި ކިއެއްތަ ބޮޑުތަކުރުފާނަކީ ގައުމީ ލޯބިން ފުރިފަވާ ބޭފުޅެކޭ. އެހެން އަހަރުމެންނަށް ބޭނުން ކުރެވޭ. ދެން؟ ނަމަވެސް، އެހެން ނޫނީ އެހެން ނަމަވެސް. ނަމަވެސް މި ބޭނުން ކުރެވެނީ ކޮން ކަހަލަ ގޮތަކަށް ފާޒިލު؟ ކުރިން ލިޔުނު ޖުމްލައާ ހިލާފަށް އެހެން އެއްޗެއް އޮވެއްޖެ އޭތި ގެންނަންވެގެން. ނަމަވެސް މިކަން އޮތީ އެހެންނޭ ދޯ؟ ލައްބަ. މިސާލަކަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ ސިއްހަތަށް ވަރަށް ގެއްލުން ހުރި ކަމެކޭ. މިހާރުގެ ލިޔުންތަކުގަ މި ބުނެދިޔަ ލަފުޒުތަކާ، ބަސްތަކާ އަކުރުތައް ރަނގަޅަށް ބޭނުންކުރުމަށް ވަރަށް ބޮޑަށް އިސްކަންދޭ. އެހެންވީމަ، ތިޔަކުދިންގެ ލިޔުންތައް ވެސް ވާނީ މި ބައިތަކަށް އިސްކަން ދީގެން ލިޔަން. ޓެސްޓަށް ތިކުދިން ތައްޔާރު ވާއިރުގަ ހަނދާންކޮށްލަދޭން ބޭނުންވޭ، ހަމަ ކޮންމެ ކުއްޖަކު ވެސް ލިޔުމުގެ ކުރިން ނުކުތާތައް ނަގާށޭ، ރަނގަޅަށް އޮނިގަނޑު ތައްޔާރުކޮށްލާށޭ، އަދި އެއަށްފަހު އެ ނެގި ނުކުތާތައް ރަނގަޅަށް ތަރުތީބު ކޮށްލާށޭ. ލިޔެ ނިންމާފަ ހުރިހާ ކުދިން ވެސް ރަނގަޅަށް ޗެކުކޮށްލާށޭ. އެއީ ކުށް ކަނޑާލުމަށްޓަކާ. ކޮންމެ އެއްޗެއްގަ ވެސް، ކޮންމެ ލިޔުމެއްގަ ވެސް، ކޮންމެ މީހަކު ލިޔުނަސް ހުންނާނެ ދެވަނަ ފަހަރަށް އަހަރެމެން ކިޔާލާ ޗެކްކޮށްލާއިރުގަ ބައެއް ކުށް ފެންނަ. އެހެން ހުރި ކުށްތައް ކަނޑާލާ ހެދީމަ މަޒުމޫނު ވަރަށް ރީތިވާނެ. އޭރުން ރަނގަޅު ލިޔުމެއް ލިޔެ ނިންމާލެވުނު ކަމުގެ ހިތްހަމަޖެހުން ވެސް ހުރިހާ ކުދިންނަށް ލިބޭނެ. އޮޅުންފިލުވާދޭ މަޒުމޫނު މިއަދު މި ގެންދެވުނީ. އެހެންވީމަ އޮޅުންފިލުވާދޭ މަޒުމޫނު ލިޔުމުގަ ވަރަށް ރަނގަޅަށް މި ކަންތައް މި ކިޔާދިން އުސޫލުގެ މަތިން ކުރާ ކުއްޖަކަށް ވުން އެއީ މިސްމެންގެ އުއްމީދަކީ. މިއަދުގެ ފިލާވަޅުން ވެސް ތިޔަކުދިންނަށް ބޭނުންތެރި މައުލޫމާތުކޮޅެއް ފޯރުކޮށްދެވިއްޖެ ކަމަށް މިސް އުއްމީދު ކުރަމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިއަދުގެ ޕްރޮގްރާމްގަ ތިކުދިންނަށް މުދައްރިސް ނަންގަވާ ދެއްވި ފިލާވަޅަކީ އޮޅުން ފިލުވާދޭ މަޒްމޫނު. އުއްމީދު މިކުރަނީ މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް އޮޅުން ފިލުވާދޭ މަޒްމޫނު ލިޔުމަށް އިތުރަށް އެހީތެރިކަމެއް ލިބިގެން ދިޔަ ކަމަށް. މިއަދުގެ ޕްރޮގްރާމްގަ ތިކުދިންނަށް ފިލާވަޅު ނަންގަވާ ދެއްވީ މުދައްރިސް ނާހިދާ މުޙައްމަދު. ދަރިވަރުންނަކީ އަޙްމަދު ފަޒީލް ފަތުޙުﷲ، އައިޝަތު ހަނާން އަދި މުޙައްމަދު އާސިފް ޢަބްދުﷲ އަޒްހަމް. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.